엄마, 엄마. 엄마 왔어, 이나야. 엄마 좀 봐줘. 엄마가 왔지? 이건 내 애완용 사람이에요. 사람들은 크기가 매우 다양해요. 얘는 나보다 약간 큰 종류이지요. 엄마잖아. 엄마. 엄마지? 엄마가 데리러 왔어.
급식 때까지 닭갈비로 가세요. 시켜가지고 가위 안까지 드리고. 김공주. 공주. 공주야. 아, 귀여워. 옛날에 약 올리는 건가요? 신나 공주. 많이 보시네. 주차 녹화를 시작합니다. 그렇지, 그렇지. 와 진짜 개구리 같아. 진짜 개구리 같아. 아니야. 이거는 말. 꿀꿀꿀꿀.